प्रधानमंत्री आवास योजना नरेंद्र मोदी कटे देश मैं तेलंगाणा राष्ट्र शास्त्र अत् अल्लू चूड़ा ये चिन्ह रूल अल्लू काल चापे आत कड़ते अत् इंटू मल अत चटकी अत डबुल बेड्रूम कटेस्ट इकड़क नचने ये मत पद चंपी मं अूम कटू एलक्षन डबुल बेड्रूम अटा एलक्षन रईत बंदा मल्ल अड्रस इवा केवल भारतीय जनता पार्टी चपड़त उद्यम वाल भारतीय जनता पार्टी भयपड़ इपू राष्ट्र मुख्यमंत्री सोईक उपाध्याय समस्या यानी उद्योगस्थ समस्या यानी पेनदार समस्या यानी निरुद्योग समस्या यानी परष्क अभी केवल भारतीय जनता पार्टी वाले तप वेरे का विषयानी गुर्तवाले मैं दुबाक एन कर्भ में प्रज तीर्स पार्टी की मैं केवल अबद्धाल पेर तो राज्य पार्टी टीआरएस पार्टी केवल केन्द्र निधन संक्षेम पथकाल पेर् मार्ची फोटो मार्ची यास तो भाषा तो तेलंगाणा प्रजा मोसम पार्टी टीआरएस पार्टी गुर्ति दुबाक प्रजु दुम दुमेला टीआरएस पार्टी गुणपाठन सदर्भ मैं गुर्त इला हईदराबाद जीएसएमसी एन भारतीय जनता पार्टी नागरू सीट नीचे नलब सीट कल प्रति पैसा केन्द्र प्रति संक्षेम केन्द्र अला प्रजु भारतीय जनता पार्टी राष्ट्र गेल की सिद्ध विषयानी मैं तेलंगा प्रजा गुर्त अवसर प्रति पैसा केन्द्र लाइट पैसा केन्द्र मोर् पैसा केन्द्र फोर्स पैसा केन्द्र लाइट पैसा केन्द्र रोड पैसा केन्द्र नील पैसा केन्द्र कम्यूनिटी पैसा केन्द्र बिह्य पैसा केन्द्र रूम पैसा केन्द्र चवर को स्मशान वाटल पैसा केन्द्रे कहीं नरेंद्र मोदी गारी फोटो लेकिन केवल वाल पथकाल चित्रीक प्रयत्न इला रईत वेदेस्ट रईत वेद 50% शेर वाल नरेंद्र मोदी गार नेतृत्व में भारतीय जनता पार्टी अच्छे कहीं इला पेटे प्रयत्न मुन्दा रईत बिल व्यतिरे राष्ट्र मुख्यमंत्री इन रईत बिले मन राष्ट्र मुख्यमंत्री अट्ना को मंत्री मंत्रो रईत नूतन व्यवसाय विधा व्यतिरे प्रयत्न द्वंद्व विधा डबुल गेम पॉलिटिक्स पार्टी इवंटे जीहेचमसी भारतीय जनता पार्टी गेलिए अवकाश दाने मतं पेर तो चिच्छुटे प्रयत्न भारतीय जनता पार्टी मत तत्व पार्टी चित्री प्रयत्न भारतीय जनता पार्टी नायक मत तत्व वाल चित्री प्रयत्न भारतीय जनता पार्टी 80% हिंदू पार्टी बराबर भारतीय जनता पार्टी हिंदू पार्टी भारतीय जनता पार्टी मता व्यतिरेक ये वर्गा व्यतिरेक हिंदू धर्मा की व्यतिरेक हिंदू देवे प्रयत्न हिंदू देवाल आक्रमित प्रयत्न प्रति भारतीय जनता पार्टी कार्यकर्ता जय श्रीराम गर्जिस्तू गोहना राष्ट्रीय तरी तरी को विषयानी राष्ट्र मुख्यमंत्री गुर्तुच्छे इंत अरविंद राष्ट्र मुख्यमंत्री कार हिंदू निजमैन हिंदू भयंकर हिंदू करीमनगर गड्ड मीद इदे राष्ट्र मुख्यमंत्री हिंदू गालु बोंदु गालंटे इवला करीमनगर तो पाटू निजामाबाद लो आदिलाबाद लो हैदराबाद लो ई राष्ट्र मुख्यमंत्री बोंदबेट्ट संदर्भानी ओक्कसारी राष्ट्र मुख्यमंत्री गुर्तुंचुकोवाले सिग्गुंडाले कोंचेमन्ना 15 निमिषाल समय इस्ते 15 निमिषाल समय इस्ते हिंदुलनु नरकि चंपतन्न पार्टी तो पुत्तुट्टुकुन्न पार्टी टीआरएस पार्टी हिंदू देवुलनु किंचपरचे पार्टी एमएम पार्टी हिंदू हिंदू मनोभाव किंचपरचे पार्टी एमएम पार्टी उग्रवाद शवयात्र निर्वहिंचे पार्टी एमएम पार्टी उग्रवाद संतापम निर्वहिंचे पार्टी एमएम पार्टी तेलंगाणा राष्ट्र एर्पाटुनु व्यतिरेकिंचे पार्टी एमएम पार्टी तेलंगाणा राष्ट्र उद्यमंलो एनाडु पाल्गोने पार्टी एमएम पार्टी तोनी चट्टपटलु कुदिरితే నేను హిందూగా హిందూ సమాజం గుర్తించను హిందూ ధర్మానికి ఆపదొస్తే హిందూ సమాజానికి ఇబ్బందులు వస్తే హిందూ దేవుని కించపరచబడతం చేస్తే హిందూ సమాజం ఇబ్బందుల ఉంటే yes నేనున్నానని చెప్పి స్పందించేవాడినే హిందూ సమాజం హిందూగా గుర్తిస్తదప్ప నీ స్వార్థం కోసం నీ కొడుకును ముఖ్యమంత్రి చేయడం కోసం నీ ముఖ్యమంత్రి పదవి కాపాడ కోసం నువ్వు యాగాలు పూజలు చేస్తే హిందూ సమాజం హిందూగా గుర్తించాల విషయం ఒక్కసారి గుర్తుంచుకోవాలి రాష్ట్ర ముఖ్యమంత్రి ఇలా భారతీయ జనతా పార్టీ భాగ్యనవలు అదే చేసింది వాళ్ళ ఒక్కసారి మనందరం గుర్తుంచుకోండి బీహార్లో ఎన్నికలు జరిగినాయి బీహార్లో ఎంఎం పార్టీ అధికారం లేదు కేంద్రంలో ఎంఎం పార్టీ అధికారం లేదు రాజస్థాన్లో ఎంఎం పార్టీ అధికారం లేదు దేశంలో ఎక్కడ కూడా ఎంఎం పార్టీ అధికారం లేదు ఎన్నికల సందర్భంగా బీహార్లో ఇదే ఎంఎం పార్టీ ఓవేసివై డబుల్ బెడ్రూమ్ ఇస్తాలే ఇండికా ఉద్యమం ఇస్తాలే స్పెషల్ సెటిల్స్ ఇస్తాలే స్పెషల్ ప్యాకేజ్ ఇస్తాలే బీహార్ను అభివృద్ధి చేస్తాలే అయినప్పటికీ కూడా ఇలా 5 సీట్లు గెలుచుర్యాలి ఎంఎం పార్టీ
ఎందుకు గెలిచాడు ఒక్కసారి చూడండి, కేవలం మతం పేరుతో. అరే 12% ఉన్నాడు, 12% ఉన్నాడు. ఈ బీహార్ లో 5 సీట్లు గెలిస్తే 80% ఉన్న తెలంగాణలో భారతీయ జనతా పార్టీ హిందువులు తెచ్చుకుంటే, హిందువులు ఓట్ బ్యాంక్ మారితే ఎన్ని సీట్లు గెలవాలో ఒక్కసారి ఆలోచించండి. అదే చేస్తున్నాం. భాగ్యనగర్ లో హిందువులందరూ ఓట్ బ్యాంక్ మారి, దుబ్బాకలో హిందువులందరూ ఓట్ బ్యాంక్ మారడం వలనే భారతీయ జనతా పార్టీ ఇవాళ అక్కడ గెలిచింది. రాబోయే రోజుల్లో కూడా ఈ తెలంగాణ రాష్ట్రంలో భారతీయ జనతా పార్టీ ఎట్టి పరిస్థితిలో గెలుస్తాం, ఈ తెలంగాణ రాష్ట్రంలో రంగు రంగుల జెండాలకు స్థానం లేదు, ఇలా కాశాబు జెండాకే స్థానం ఉన్న విషయాన్ని ఒక్కసారి గుర్తుంచుకోవాలి. భారతీయ జనతా పార్టీ ఏ పార్టీకి వ్యతిరేకం కాదు, ఏ మతానికి వ్యతిరేకం కాదు. నువ్వు టీఆర్ఎస్ పార్టీ అయితే ఒక చేతిలో కాశాబు జెండా పట్టుకో, ఒక చేతిలో నీ పింకు గల జెండా పట్టుకో. భారత్ మాత కి జై, జై శ్రీరామను. నిన్ను ప్రజలు ఆదరిస్తారు, అభినందిస్తారు. నువ్వు కాంగ్రెస్ పార్టీ నాయకుడు అయితే ఒక చేతిలో కాశాబు జెండా పట్టుకో, ఇంకో చేతిలో నీ 3 రంగుల జెండా పట్టుకో. భారత్ మాతాకి జై, జై శ్రీరామను ఇలా ప్రజలు స్వాగతిస్తారు. నువ్వు కమ్యూనిస్ట్ పార్టీ అయితే ఒక చేతిలో ఎర్ర జెండా పట్టుకో, ఒక చేతిలో కాశాబు జెండా పట్టుకో. భారత్ మాతాకి జై, జై శ్రీరామను నిన్ను ప్రజలు ఆదరిస్తారు, అవమానిస్తారు తప్ప. పచ్చ జెండాలకు కొమ్ము కాసి పచ్చ జెండా పట్టుకొని గవిలీలో వదిలిస్తే ఇలా హిందువులందరూ ఓట్ బ్యాంక్ మరి ఈ తెలంగాణ రాష్ట్రం నుంచి తరిమి తరిమి కొడుతున్న విషయాన్ని ఈ కుహన లౌకికవాదులు, కుహన రాజకీయ పార్టీలు ఒక్కసారి గుర్తుంచుకోవాల్సి వస్తుంది. అందుకే సోదరులారా, ఇలా భారతీయ జనతా పార్టీ దేశ వ్యాప్తంగా రాజ్యం వెళ్తున్నది, రామరాజ్య స్థాపన కోసం ప్రయత్నిస్తున్నది. ఇలా నరేంద్ర మోడీ గారి నాయకత్వంలో భారతీయ జనతా పార్టీ ప్రభుత్వం ఎన్నికల ముందు ఏ హామీలు ఇచ్చిందో ఆ హామీలను, అనేక సాహసోపేత నిర్ణయాలను అమలు చేసిన ఘనత భారతీయ జనతా పార్టీ. ఒక్కసారి ఆలోచించండి, గతంలో అనేక పార్టీలు ఉన్నాయి, చాలా మంది ఉన్నారు భారతీయ జనతా పార్టీ అయోధ్య అయోధ్య అంటే ఓట్లు అనుకుంటారు, కానీ అయోధ్యను ఏం చేయరన్నారు. ఇలా పూర్తి మెజార్టీ వచ్చిన తర్వాత ఇవాళ అయోధ్యలో దివ్యమైన భవ్యమైన రామ మందిర నిర్మాణం కోసం వాళ్ళు చేస్తున్న ప్రయత్నాలను ఒక్కసారి గుర్తుంచుకోండి.